H. 거인이 재채기를 하면. H. 거인이 재채기를 하면. 책도 되게 길다. 저 멀리 추운 바다에 거인 셋이 살았어. 그런데 거인들이 모두 감기에 걸렸지 뭐야. 거인들은 갑자기 요란하게 재채기를 했어. 에취. 그러자 바다에서 폭풍이 일었어. 아니 그냥 폭풍이 아니라 무시무시한 대폭풍이야. 세찬 바람이 불자 베르타호는 휙 날려갔어. 아주 커다란 배인데도 말이야. 그 배의 선장은 율리우스 베어야. 바람에 날려간 베르타호는 단숨에 흑해까지 와버렸어. 윤준아, 여기 있었는데 거인들이 재채기를 해서 이 배가 이렇게 가서 흑해로 갔어. 엄청 많이 갔다. 응? 꽈당, 베르타호가 바다 괴물에 부딪혔어. 잔뜩 화가 난 바다 괴물은 지독한 연기를 뿜었지. 그앙, 당연히 이글이글 불도 내뿜고 말이야. 활활 바다 괴물이 내뿜은 불꽃은 동쪽으로 16km나 떨어져 있던 해적선을 몽땅 태워버렸어. 어마어마하네. 뭉글뭉글 수평선에서 연기가 피어오르자 추장인 가죽 신발은 그것이 위대한 심의 가르침이라 믿었어. 추장 이름이 가죽 신발이야. 그래서 당장 명령을 내렸지. 의사 그리고 딸을 괴롭힌 말뚱에서 풀어줘. 백인을 괴롭히는 건 이제 멈춰. 지금부터 그런 짓은 금지한다. 풀려난 의사와 딸은 걸음아 나 살려라 해변으로 도망을 쳤지. 그런데 한 남자가 배에 기대어 서 있네. 누군지 알겠니? 베르타오. 맞아, 베어 선장이야. 아주 반가웠어. 어이구, 반가워요. 베어 선장이 소리쳤어. 선장은 한눈에 반해버렸던 거야. 의사한테? 아니, 딸한테 말이야. 선장은 두 사람을 당장 배에 태웠지. 그 다음은 어떻게 됐냐고? 자, 여기를 봐. 1년 후 베어 선장의 1등 항해사가 찍은 사진이란다. 결혼을 축하합니다. 선장과 그 의사 딸이 결혼했나봐. 근데 바다 괴물하고 사진을 같이 찍었어. 아빠랑. 사이가 좋아졌나봐. 그런데 말이야, 사실 이 모든 일은 물지 제키가 거인들의 감기약을 훔쳤기 때문에 일어난 거래. 응? 물지 제키가 거인들의 감기약을 훔쳐서 재채기를 해서 벌어진 일이래. 이 모든 게. 뚝 붙여 감기약을 물지가 숨겨서 거인이 재채기해서 일어난 일.